ถ้าเฮาเฮ็ดแบบว่าเฮาหว่านก่อน เฮาจั่งไถทับนั่นนะ เฮาหว่านถี่ได้ เพราะว่าเฮากันแบบว่าตัวใดมันมากกลาง ตัวใดมันก็บ่ออกเด้ ตัวออกตัวบ่ออกเด้แบบนั้น แบบว่าตัวนี้นั่นมันบ่ได้ลึกปานใด แบบว่าเฮาไถแล้วเฮาก็หว่าน หว่านแล้วเฮาก็คาด บ่คือที่ว่าเฮาหว่านแล้วเฮาไถทับเด้ ตัวนั้น ถ้าเฮ็ดดินเปียกแฮงบ่ออกเลยพี่น้องเอ้ย หน้าหว่านนี่ เออ มันซุ่มนี่แล้วเลย เฮาเฮ็ดแห้งๆ พงๆ แบบนี้นั่น แหลกฝนห้วยมาเนี่ย 100 เปอร์เซ็นต์ คือออกคัก มีแต่ฝนห้วยได้เนาะ มาหลายมื้อเลยเนาะ ก็ดินซุ่มอยู่ บ่เป็นหยัง ดินยังซุ่มอยู่ ถ้าเฮ็ดเปียกนั่น 100 เปอร์เซ็นต์ คือบ่ออกเด้อพี่น้อง หน้าหว่านเด้อ คือลุงใหญ่ได้เคยเฮ็ดจักแหละ หมู่เพิ่นเนาะ เปียก ถ้าว่าเปียกก็คือว่าเฮ็ดเป็นน้ำเลยเนาะ คือนาอันแบบใกล้ๆ เฮา เขาเฮ็ดเป็นน้ำเลยก็ออกอยู่คือกันนะฮะ แต่ว่าเขาเฮ็ดแบบหว่านเลย ไถแล้วก็คาด คาดแล้วก็หว่านคือกล้านี่ แต่ว่าผลออกมาจักสิเป็นจั่งใดแหละ โอ้เถอะ อันนี้ข้าวเจ้านี่ นี่ข้าวเจ้าพี่น้อง เม็ดมันสิอันกกกอมันนะ บ่ได้เป็นกีบได้ว่าถี่คือห่าง ว่าห่างคือถี่เลย เออ แต่ว่ามากได้ข้าวเพิ่นนี่ เป็นมาก จะเป็นมาก ก็รอเบิ่งว่า กองข้าวก็ เฮาสิจักไดเนาะ เฮาก็สิหว่านประมาณหน้าทุ่งนี่แหละ ประมาณศอกหนึ่ง พอบ่ จังว่า คือกันกับนาใหญ่เฮาเนาะ นาใหญ่เฮาก็ นาทุ่งนั่นก็ศอกหนึ่ง นาสองทุ่งนี่ลงทุนสองศอกพี่น้องเอ้ย จักแล้วตัวนี้ เห็นว่าไฮ่น้อยมันสิเปลืองกว่ากันจ้ะ โอ้ย ไฮ่น้อยยังบ่เปลืองแล้ว เอ้า ช่างเป็นเถอะ ไฮ่น้อยจะไปว่าเฮาหว่านนี่มันนั่นละ ถ้าว่านาสองทุ่งนี่มันลงทุนสองศอกนะ แต่ว่าปีกายนี่เฮาลงทุนศอกหนึ่ง ทุ่งนั่นก็ได้ 40 ได้ 40 ศอก คุ้มบ่ คุ้มเนาะพี่น้องเนาะ ได้กำไร 39 คุ้มก็คุ้มเอาแล้ว ได้กำไร 39 ศอก ถือว่านาเฮาก็บ่ได้ลงทุนลงฮอนพอพลึกอะนะ น้ำมันปีกายนี่ลุงใหญ่ใส่น้ำมันมีแต่ 4 ลิตร 4 ลิตรหนึ่งปีกายนี่ ถุงนั่นนะ นี่หลายนะปีเนาะ ปีนี้ซื้อมา 10 ลิตร แต่ว่าเฮ็ดสองบ่อน ยังบ่เบิดอยู่ เพราะว่าน้ำมันมันก็แพง ยุคนี้ยุคของแพงเนาะ เฮาต้องเฮ็ดแบบประหยัดเอา ถ้าว่าเฮาดำเฮาหยังนี่ก็ โอ้ย สิแพง สิลงทุนลงฮอนหลาย เฮ็ดพอได้อยู่ได้กินพี่น้องเอ้ย กุ้มครอบกุ้มครัวก็พอแหละ เฮ็ดหลายก็เมื่อย เฮ็ดหลายก็เมื่อย ลงทุนหลายเนาะ คุมื้อนี้มันบ่ได้คือแต่พ่อแต่แม่เฮา แต่พ่อแต่แม่เฮาบ่ได้ลงทุนลงหยัง เฮ็ดหยังก็มีแต่เฮ็ดใส่กล้วย ไถ แบบว่า ปอ หาเอาแบบบ่ได้ลงทุนลงฮอน เออ ก็ลงทุนอยู่เด้ ปุ๋ยก็ขี้ฝุ่นในคอก คุมื้อนี้งัวเลี้ยงก็สิบ่มีเด้ มันก็เลยมันหยังก็ลงทุนหลาย เฮ็ดหลายก็เสียหลาย บัด